7시에 시작했는데 늦게 끝나면 오랜만에 뭐야? 뭐 보여? 오랜만에 한 엽사 공개할 거. 진짜 기특이하게. 네임펜 괜찮지 않아? 많이 맞춘 사람이 일단 1점 뭐 얻는 건가요? 이런 식으로? 이런 문제예요? 1점 뭐 얻는 건가요? 이런 식으로? 이런 문제예요? 좋았어. 쉽네. 나 이런 거 되게. 너무너무 감사드립니다. 저희스 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉 차 있다. 나중에 쯔이 개인 뭐? 그렇지 않아? 베스킨라빈스. 이건 뭐지? 이 횡단보도야? 빠밤빠밤 흐충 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 짠